제가 해드릴 얘기는 바로 이겁니다. 해몽령의 고개 절개. 고개 같아 고개 남토령 해봉령? 무슨 령, 저기 무슨 령? 옛날에 그 저기 고개에서 여러 가지 일들이 많았거든. 령이라고 하니까. 네. 오 심상치 않네. 약간 뭐 제대 같은 뭐 그런 느낌인데. 오싹해다. 전 이 소리를 들을 때마다 아주 오싹하고 아주 기묘했던 그날의 일이 생각이 납니다. 지금으로부터 15년 전 여름. 당시에 저는 취업을 하고 새 보금자리인 경북 경주로 이사를 오게 됐어요. 근데 이곳 경주는 아주 보물 창고 같은 곳이었습니다. 왜냐? 전 평소에 역사 기행이 취미였거든요. 그럼 볼 게 진짜 많잖아. 그렇죠. 진짜 많잖아. 더군다나 저는 천년고도. 불교 신자였어요. 그러니까 얼마나 좋았겠습니까? 경주하면은 문화재 많죠. 유적지 있죠. 그리고 절까지 역사적인 곳이 굉장히 많았죠. 그리고 얼마 안 돼서 저는 혼자서 역사 기행을 떠나게 됩니다. 멋있다. 처음 도착한 곳은 바로 이 신라의 시조 박혁거세가 살았다는 경주의 나정이었습니다. 서서히 이렇게 둘러보고 제가 도착한 곳은 산 중턱쯤이었는데 나중에 알고 보니까 제가 간 이곳의 이름이 해몽령이라는 곳이었더라고요. 아까 제목에 나. 맞아 해몽령 고개. 산 고개였는데 유난히 어둡고 그리고 으스스하고 약간 음침한 분위기가 좀 맴돌았대요. 해가 이제 뉘역뉘역 지고 붉은 기운이 스물스물 올라오던 때였습니다. 아 뭐야 시간이 벌써 이렇게 지났어? 너무 빨리 지나갔네. 살짝 아쉽지만 내려갈 채비를 하고 있었는데 저 멀리 한 100m쯤 떨어진 앞쪽에 뭔가가 보이는 거예요. 연등 같은 것들이 막 이렇게 달려있는 게 절이었습니다. 절 같은 곳이 이렇게 싹 보이는 거야. 오, 잘 됐다. 야, 여기까지 왔는데 저 보고 가야 되는 거 아니야? 잠깐 갔다 갈까? 하고 나서 저는 발걸음을 그 절 쪽으로 옮기게 됩니다. 앞에 입구 쪽에 설명이 쭉 적혀진 표지판이 있더라고요. 그 표지판에 쭉 읽어보니까 이 절 뒤편에 왕릉이 하나 있대요. 왕릉이. 너무 잘 됐다 했는데 근데 시간이 좀 아슬아슬해요. 시간이 슬슬 어두워져 가고 있고. 안 되지. 아이 왕릉까지만 그래. 왕릉까지만 거기까지만 보자. 딱 보고 가자라고 결심을 했어요. 그리고 전 절 안으로 향했죠. 스님. 스님 계세요? 여러 번 불렀는데 조용하더래요. 근데 또 저쪽 법당을 보니까 법당 안에는 불이 켜져 있는 거예요. 그래서 홀로 이제 예불을 드리려고 들어가서 예불을 드리고 밖으로 나오는데 마침 그때 비구니 한 분께서 마당을 쓸고 계신 겁니다. 스님. 네, 처음 뵙겠습니다. 나무 관세음보살. 근데 비구니 스님이 인사를 받아주시지도 않고 보통 원래 바로 이렇게 하면 바로 이렇게 네. 하는데. 그래서 혹시 내가 너무 늦은 그럴 수 시간에 있어. 절에 와가지고 좀 약간 결례를 범한 게 아닌가 내가 뭐 잘못했나 약간 이런 생각이 좀 들었어요. 그러더니 이렇게 늦은 시간에 여긴 웬일이신가요? 날이 점점 더 어두워질 텐데요. 여기 온 김에 절 뒤편에 있는 왕릉 좀 갔다 와보려고요. 더 밝은 날에 오시죠. 밤에는 그쪽으로 가시지 않는 것이 좋습니다. 또 말씀하시는 스님의 안색이 너무 안 좋아지시니까 난 내가 잘못했나 약간 이런 생각이 들었어요. 그래서 저는 그러면 스님 가보겠습니다. 나무 관세음보살 하고 이 스님의 차가운 태도에 인사를 드리고 저는 서둘러 빠져나오게 됩니다. 근데 여기까지 왔는데 그렇지. 보고 가야 되지 않겠어? 또 오기가 쉽지 않으니까. 산는구만.
그러고 나서 전 그쪽으로 발길을 돌려요. 하지만 산 끝자락으로 이제 해가 다 넘어가고 있었습니다. 그 가는 길이 너무 좁고 심지어 그 길에 눅눅한 이 안개까지 껴서 더 안 보였어요. 대단하다 거기 들어가는 자체가. 그래도 뭐 짧은 거리라니까 저는 서둘러 발길을 향했죠. 근데 하도 가도 안 나오는 거예요. 그리고 길도 참 홀렸네, 또. 이상했어요. 정말 이렇게 쑥 꺼지는 듯한 비탈길을 내려가다가 갑자기 위로 솟구치는 듯한 오르막길을 가다가 내려갔다가 올라갔다가 쭉 가다 보니까 이제는 어느덧 완전히 앞이 안 보일 정도로 깜깜해져 버린 거예요. 위험한데. 그때 멈추고 내려왔었어야 했는데 그러니까. 제가 인증이라도 좀 남겨보자 라는 이 그놈의 생각, 인증 때문에. 그놈의 이 SNS. 단순한 마음에 핸드폰 불빛에 의지한 채 한 발짝 한 발짝 그 길을 걸어갑니다. 그 순간 뭐야 부엉인가? 그래서 걸음걸이가 전 더 빨라졌어요. 부엉이 같다. 하지만 그 빽빽하던 숲길이 탁 끊기고 아까보다 뭔가 더 습한 기운이 확 올라오는 거죠. 습한 기운. 뭐지? 하고 핸드폰 불빛으로 이리저리 비춰보니까 안 돼. 비치지 마. 더 짙어진 이 안개 사이로 엄청 큰 연못이 오, 쏟아 보였다. 제가 조금이라도 덤벙댔다면 많이 보냈네. 아씨 이래서 혼자 밤에 돌아다니지 말라고 하셨던 그치, 건가? 그치. 이런 생각이 드는 거예요. 빨리 이곳을 벗어나야겠다 싶어서 저는 재빨리 왕릉 쪽으로 발걸음을 계속 옮겼습니다. 물론 여기서 되돌아갈 수는 있었지만 사실 여기까지 왔는데 되돌아가는 건 너무 손해잖아요. 맞아. 그래서 전 거의 뛰어가다시피 그 장소를 벗어나게 그래 됩니다. 빨리 뛰었어요 처음부터. 그리고 마침내 맞습니다. 드디어 어두운 시야 저 너머로 엄청나게 큰 그 왕릉의 실루엣이 드러난 거예요. 가까스로 왕릉에 이렇게 도착을 하게 되니까 좀 안심이 되더라고요. 그리고 이 거대한 왕릉의 기운을 느끼면서 릉 주위를 천천히 이렇게 둘러보게 됩니다. 그 순간 왕릉을 둘러싼 산 너머로 이상한 소리가 들리게 됩니다. 뭐야? 이게 제레 소리인데. 밤에 이렇게 그 밤에? 한다고? 와, 말도 안 되지. 지금 이 소리를 듣는다고 상상해 보세요. 얼마나 섬뜩합니까? 근데 진짜 이상한 거는 갑자기 이 소리가 뚝 끊겨요. 그리고 그와 동시에 핸드폰 불빛이 확 꺼지면서 배터리가 나가버린 거예요. 아예. 그때 저는 스님 말 들을 걸. 괜히 내가 여기 와가지고. 하지만 그 후에는 이미 때늦은 후회였습니다. 그리고 나서 눈앞으로 무슨 하얀 형체가 휙 하고 지나간 거예요. 여기 도저히 못 있겠다. 방금 뭔진 몰라도 일단 돌아가야겠다. 그리고 일단 내려가 보는데 이게 길이 잘 보이겠습니까? 핸드폰은 방전돼서 불빛이 다 사라진 상황이잖아요. 아유. 이렇게 더듬더듬 거리면서 아주 조심스럽게 길을 내려가는데 다행히 저 멀리 작은 불빛 하나가 보이는 거예요. 그거만 보고 뛰면 돼. 아까 그 스님이 제가 걱정돼가지고 나오신 거거든요. 전 이렇게 생각을 하고 그 불빛을 따라서 천천히 내려가 보는데 뭔가 이상해요. 아니야 괜찮아 괜찮은 거야. 정신을 차리고 보니까 다시 그 왕릉이었습니다. 내려왔다면서. 그리고 제가 본 그 불빛, 그 하얀 불빛 말이죠. 이게 그냥 빛이 아니었어요. 뭐야? 가까이서 보니까 뭔가 푸르스름하고 이 새하얀 아우라 같은 빛이었죠. 그리고 이 아우라 사이로 무언가 희고 아주 커다란 형체가 드러나기 시작합니다. 형체가 엄청 큰 한 노인이 우두커니 서서 이렇게 내려다보는데 새하얗게 질린 얼굴에 온통 이 까만 눈으로 저를 이렇게 계속 노려다보고 있었던 거죠.
그리고 머리에는 고깔 같은 모양의 모자를 썼어요. 왕이야. 그리고 뭐야. 그분이 입고 계신 그 한복은 굉장히 화려했습니다. 지금 시대의 그런 차림이 더 괴이하게 느껴지더라고요. 일어나서 여기를 이제 떠야 하는데 다리가 풀려서 움직일 수가 없더라고요. 제가 엉거주춤한 그 사이 이 노인의 표정이 막 구겨지기 시작해요. 두 손으로 자신의 목 주변을 힘주어서 감싸더니 자신의 몸을 계속 비틀거리면서 그 신음소리를 연신 내지르는 거예요. 그리고 노인의 얼굴이 서서히 회색빛에서 시뻘건 핏대가 계속 차오르더니 그 순간 이 노인의 입안에서 새빨간 붉은 핏빛의 무언가가 나와요. 주르륵 흘러내리기 시작해요. 이게 뭘 것 같습니까? 피피. 아닙니다. 노인의 혓바닥이었습니다. 마치 입안에서 물줄기가 쏟아지듯이 계속 이렇게 바닥까지 늘어뜨려져요. 기어코 이 혓바닥이 바닥에 닿는 순간 이 혀는 뱀처럼 이리저리 돌아다니기 시작합니다. 이걸 보고 저는 너무 놀라가지고 소리를 지를 수밖에 없었어요. 그리고 미친 듯이 절적으로 뛰기 시작합니다. 살려주세요. 스님은 뭔가 진지하게 간다는 듯한 눈빛으로 알고 계시던 거야? 그 스님은 제가 다친 부분에 연고를 발라주면서 이런 말씀을 해주세요. 제가 그곳에 올라가지 말라고 그렇게 일러드렸는데 기어코 가셨군요. 아는구나. 죄송합니다, 스님. 이곳은 밤이 되면 더 위험한 곳입니다. 짙은 안개가 끼고 더욱더 어두워지죠. 특히나 이곳은 더 주의해야 할 곳입니다. 그러다 문득 아까 제가 봤던 그 노인이 너무 궁금한 거예요. 그래서 스님은 뭔가 알고 계신 것 그치, 같아요. 뭔가 알 것 같아. 아니라 다를까. 저 스님, 근데 저 밤마다 연못과 왕릉 주변에서 이상한 소리가 들리고 괴이한 형체가 보이기 시작한 것은 꽤 오래됐습니다. 저도 봤어요. 근데 거기 뭐 때문에 그런 거예요? 근데 그 스님은 제 물음에는 답을 안 하시고 이해할 수 없는 이 말씀만 남기시고 유유히 그 자리를 떠나십니다. 지금은 일성 왕릉으로 불려지고 있지만 실은 경의 왕릉으로 추정됩니다. 혹시 여러분 이해되십니까? 이해되세요? 이게 뭐지? 당시에 저도 이해가 되지 않았습니다. 그리고 나서 집으로 돌아왔죠. 돌아와서 검색을 한 후에야 스님의 한 말이 무엇인지 알았습니다. 아, 뭐예요? 신라말 네. 후 백제 시대 때 견훤에게 잡혀서 정말 비참한 최후를 맞은 왕이 있었는데 고삼국 때. 예. 그 왕이 바로 경혜왕. 스님의 말씀으로는 이게 경혜왕릉으로 이 무덤이 추측이 된다고 하셨으니까 네. 어젯밤에 제가 봤던 그 노인은 우와. 죽음을 맞이했던 경혜왕이 아닐까. 우와. 그리고 그 괴로움으로 가득 찼던 그 처절한 비명소리 한 맺힌 절규가 아니었을까.